เอา ผู้ใดลายมืองามๆ ค่ะ เขียนไป ค่ะ ค่ะ ให้พระอาจารย์เซ็นแป๊บเดียว ค่ะ เพิ่นสิเอากลับบ้านไปพร้อม เพิ่นซอดแจ้งแล้วมื้อเช้านี้ เมื่อคืนนี้เพิ่นก็อยากได้ใบโมทนา ค่ะ ไปลดหย่อนภาษีเนาะค่ะ พ่อแม่พี่น้องญาติธรรมของเฮา ค่ะ ของคุณแม่น้อยเขียนตั้งต้นนะ เอามาให้เด้ อาโป้ง มีหยังนะ เอาหางบัตรมา ค่ะ สิโมทนาบุญให้ค่ะ ค่ะ มีผู้ใดเด้อจ๊ะ ค่ะ ตั้งแต่ใดมาเนาะเนี่ย ค่ะ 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 เอามาเลยค่ะ เอามาเลยค่ะ ค่ะ ขอโมทนาบุญกับนางรัชดาพรค่ะ เอาโป้ง เอาคืนไปโป้ง บ่อ่านแล้วของโป้ง อ่านบ่ออก อ่านบ่เป็น ค่ะ นั่งตากแดดเนาะค่ะ ตอนนี้อากาศกำลังอบอุ่นค่ะ บ่ฮ้อนหรอกค่ะ ตากแดดได้ แต่คุณหมอประนอมประชุมเพิ่นเหลื่อมตาว่าซั่นเพิ่นว่านะ ค่ะ มองบ่เห็นเนาะค่ะเนาะ ค่ะ มองบ่เห็นค่ะ เลือดเหลื่อมตาจักหน่อยกะกายหรอก ค่ะ พ่อแม่พี่น้องญาติธรรมของเฮาตอนนี้กะ ค่ะ ทยอยเข้ามาเนาะค่ะ ทางอำเภอเพิ่นก็ตักบาตรคือกัน แต่ทางวัดศรีบงก็ตักบาตรคือกันค่ะ หาตักหม่องใดก็ได้บุญเท่ากันเบิดเนาะค่ะ พ่อแม่พี่น้องญาติธรรม แต่ว่ามาตักบาตรกับวัดศรีบงนี่มีบุญหลากหลายที่ให้เรา ครัวฮ่องเต้ข้าวขาหมูมาแล้ว ค่ะ อันนี้ก็โรงทานเนาะค่ะ ครัวฮ่องเต้ค่ะ ข้าวขาหมูค่ะ หนึ่งโรงค่ะ เจ้าของกุ๊กใหญ่เพิ่นก็ได้มาบวชวันพ่อนำกันเด้อค่ะ เพิ่นก็มาเป็นพระอยู่ในวัดศรีบง แต่แม่บ้านของเพิ่นก็ได้มีใจศรัทธาเนาะ ยกโรงครัว ร้านอาหารฮ่องเต้ค่ะ ข้าวขาหมูค่ะ แซ่บๆ ค่ะ มาถวายพระคุณเจ้า แล้วก็พ่อแม่พี่น้องญาติธรรมของเฮาก็สิได้กินค่ะ อิ่มท้องอิ่มใจอิ่มบุญกลับบ้านใครบ้านท่านค่ะ กราบนมัสการพระอาจารย์วิค่ะ สักหน่อยบ่ค่ะ เอาเป็นหยังส่ายหัวเป็นตาสิไปไวแท้ละค่ะ พระนี่ พระตายบ่เป็นเนาะ มีแต่มรณภาพแม่นบ่ ได้ยินข่าวว่าเบาหวานกินส้มผักเสี้ยนบ่ได้แล้ว เบาหวานกินส้มผักเสี้ยนก็กินบ่ได้ ค่ะ โอ้ เหรอ โอ้ ตาย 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 เนี่ย ครัวท่านอ๋องก็ โอ้ สัมพอ เพิ่นพระ เพิ่นอัน พี่พระค่ะ หลวงพี่เพิ่นแนมหน้าอยู่ เจ้าของ โอ้ ฮ่องเต้นั้นเนื้อย่างเกาหลีก็ อันนี้ครัวท่านอ๋อง ครัวท่านอ๋องค่ะ ขอโทษขออภัยค่ะ เพราะว่าผู้เขียนมา แม่สุรินทร์ก็อ่านตามเนาะค่ะ ครัวท่านอ๋องค่ะ ยกค่ะ ครัวของท่านมาวัดศรีนวงศ์ค่ะ เป็นข้าวขาหมูค่ะ ค่ะ สาธุโมทนาบุญว่าแล้ว กุ๊กใหญ่เพิ่นมาบวชอยู่นี่ เพิ่นแนมหน้าแม่สุรินทร์ว่าอ่านผิดเนาะค่ะ กราบขอโทษขออภัยเนาะค่ะเนาะ ครัวท่านอ๋อง แม่รักเอกลักษณ์ค่ะ สวัสดีค่ะ ค่ะ มาทำบุญค่ะ จับจองที่ดินค่ะ ค่ะ ตอนนี้ตลาดบุญของเฮาได้เปิดแล้วค่ะ เปิดให้พ่อแม่พี่น้องญาติธรรม จำนองไม่ได้แต่จำใจได้ค่ะ ไปรักษาจิตใจได้ค่ะ ยามบ่ เอ๊ะ เครียดๆ มา ค่ะ เฮาก็มาเบิ่งไง ที่ดินแปลงนี้ก็คือได้โมทนาบุญนำเพิ่นอยู่เนาะ ค่ะ แม่รักเอกลักษณ์ค่ะ ร่วมค่ะ ซื้อที่ดินอีก 100 บาท สาธุ ค่ะ คุณแม่ออนค่ะ คุณแม่ออนเอาหยังมาค่ะ ค่ะ เชิญทางนี้เลยค่ะ คุณแม่ออน ฤทธิ์ชนามเนาะค่ะ ค่ะ เพิ่นก็ได้มาร่วมตักบาตรทำบุญเท่าใดคะแม่คะ เท่าใดก็ได้เบิดเด้อค่ะ บ่ได้ค่ะ อย่าว่าแม่สุรินทร์ว่าเอาเงินได้บ่แม่นค่ะ อยากให้เพิ่นได้บุญค่ะ ค่ะ อยากให้เพิ่นได้บุญค่ะ ค่ะ บ่ทำก็บ่เป็นหยัง โมทนาบุญ ยกมือใส่หัวใส่บาตรค่ะ สำหรับผู้ที่เพิ่นค่ะ บ่ได้มีขนมสด อาหารแห้งขนมสดมาเนาะ บ่ได้ออกไปซื้อ นักปฏิบัติธรรมค่ะ สามารถค่ะ ใส่บาตรค่ะ เป็นอาหารทิพย์ก็ได้ค่ะ แม่ บาตรแรกก็สิเป็นอาหารทิพย์เนาะค่ะเนาะ ค่ะ คุณแม่อ่อน ฤทธิ์ชนามค่ะ พร้อมครอบครัวค่ะ เพิ่นก็มาทำบุญร่วมอีก 100 บาทค่ะ สาธุค่ะ อันนี้ก็ขอโมทนาบุญกับทุกพ่อทุกแม่ร่วมด้วยช่วยกันเนาะ ในมื้อนี้ค่ะ คุณแม่อ่อน ฤทธิ์ชนามค่ะ เพิ่นก็มาได้ใส่บาตรค่ะ มื้อนี้นำกันเนาะค่ะ วันพ่อแห่งชาติของเฮาเนาะค่ะ ค่ะ มาทำบุญอุทิศส่วนกุศลให้พ่อบังเกิดเกล้า แล้วก็มาค่ะ อุทิศส่วนกุศลให้ค่ะ พ่อแผ่นดินแห่งชาติของเฮาในครั้งนี้เนาะค่ะ พระครูอุดมวรานุวัฒน์เพิ่นก็ได้จัดงานค่ะ คิดว่า ค่ะ คงจะลุล่วงไปแล้วล่ะ 99.9 เปอร์เซ็นต์ค่ะ ตอนนี้เนาะค่ะ อีกเปอร์เซ็นต์หนึ่งก็รอพ่อแม่พี่น้องญาติธรรมของเฮาเข้ามาใส่บาตรร่วมกันในเช้านี้ค่ะ เอาบุญเอากุศลกลับบ้าน แม่ครูหญิงคะ ขอสักหน่อยไหม เอาไหมเสียงสักหน่อยเนาะ ค่ะ โอ้ เหงา ตาอุ้ยก็เหงาแล้วเป็นรายต่อไป พ่ออุ้ยก็เหงา ซกมกแล้วพระครูค่ะ พระครูค่ะ หัวหน้าดีเจทำไมเหงา ซกมก เอาให้ตาอุ้ยค่ะ หรือพี่สุวรรณศรีเสียงสา มาจากบ้านลาดคุยกับ พบปะกับพ่อแม่พี่น้องญาติธรรมสักหน่อยนะคะ ค่ะ เรียนเชิญค่ะ ค่ะ เอา ไอดีๆ จามดีๆ พี่ พร้อมหรือยังคะ โควิดมาหรือเปล่าเนี่ย ไอแบบเนี้ย ค่ะ ใส่แมสด้วยนะ ใส่แมสด้วย ค่ะ กราบเรียนเชิญค่ะ ค่ะ สวัสดีค่ะ ขอบคุณหลายๆ ซุปีก็ฮู้อยู่ว่ามีปาก แต่ปีนี้คือปากมีประโยชน์คักแท้ สุรินทร์ อันนี้ขออนุโมทนาสาธุ